ครับ ครับ ก็สวัสดี ที่นี่วิถีชาวบ้านเนาะ วิถีเรียบง่าย แสงทองพารวย ค่ะ สวัสดีค่ะ มื้อนี้ก็มาทั้งหมดสามช่องละ มื้อนี้ก็มาหาปู่หาย่า พ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา หลังจากที่ได้บอกได้กล่าวเพิ่นไว้ว่าวันอาทิตย์สิมานำผลหมากรากไม้มาเซ่นไหว้ให้เพิ่นได้อยู่ได้กินเนาะ ก็ถึงว่าโชคลาภก็ได้แน่ หลุดแน่ก็เป็นเรื่องธรรมดา ก็บ่ว่ากัน ก็ถือว่าได้บอกได้กล่าวไว้แล้ว ก็อยากมาเซ่นไหว้ เฮาก็มาทำตามสัญญาเฮาเนาะ มาตามสัญญา มาตามสัจจะวาจาเนาะ ที่ได้กล่าวไว้ มื้อนี้ก็เฮาก็ไปขอพร ขอโชคลาภ หรือว่าไปขอบูชาเนาะ เครื่อง ขอทางเพิ่น เฮาขอทั้งหมดเจ็ดงวด เจ็ดงวด มันก็ครบเนาะ เข้าห้างวดเนาะ เข้าห้างวด ขอหลุดไปสองงวด ก็ ครับ บ่เป็นหยังเนาะ มันเป็นก็ ก็เฮาว่าเจ็ดงวด เฮาสิแนะนำผลหมากรากไม้มา เซ่นไหว้มาให้ปู่ย่าได้อยู่ได้กินเนาะ แล้วเฮาสิได้ขอต่อเลยเนาะ เฮาก็จะได้ขอ เพราะว่าเอฟซีบอกว่าต้องให้ขอต่อไป ปู่ย่าต่อละ ได้กินอิ่มหนำสำราญแล้วก็ให้โชคให้ลาภลูกหลานต่อเนาะ เอฟซีต่อบัดนี้ว่า ก็เลยไปขอพรขอโชคลาภนำกันนั่นแหละ ขอบารมีเนาะ ตามพ่อเดือนไปเลยค่ะ สาธุ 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 นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ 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 กายะวาจาจิตตังอะหังวันทา นางพญานาคินีศรีปทุมมา อิติเทวีปูเชมิ ทุติยัมปิกายะวาจาจิตตังอะหังวันทา นางพญานาคินีศรีปทุมมา อิติเทวีปูเชมิ ตติยัมปิกายะวาจาจิตตังอะหังวันทา นางพญานาคินีศรีปทุมมา อิติเทวีปูเชมิ เอตัญจะ จะมหาลาโภ ปิยะนาคะคันธปริตร สาธุ เฮาต้องเสียบธูปไว้ในผลไม้เนาะ สาธุ แม่แก้ว หรือว่าพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา กายที่พ่อเดือน ตลอดทั้งช่องที่วิถีชาวบ้าน วิถีเรียบง่าย วิถีแสงทองพารวย เอฟซีพี่น้องที่อยู่ต่างอำเภอต่างจังหวัด นี่ก็ได้มาตาม ทำตามสัญญา หรือว่าสัจจะวาจาที่ได้บอกได้กล่าวปู่แม่ย่าไว้ว่าสิครบเจ็ดงวด ก็สิได้นำผลหมากรากไม้มาเซ่นไหว้ให้ปู่ให้ย่าได้อยู่ได้กิน ได้หยังมาหยัง ตามสัญญา ได้หยังมาแน่ก็บอกเพิ่นนำแน่เด้อ นะ ในบักพร้าวบักหยังเอา ก็มีทั้งบักพร้าว มีทั้งกล้วย มีทั้งผลหมากรากไม้เนาะ มื้อนี้ก็หลายสิ่งหลายอย่าง ได้มานำมาให้ปู่ให้ย่า แม่แก้ว หรือว่าสิ่งศักดิ์สิทธิ์เจ้าที่เจ้าทางอยู่ในสถานที่ตรงนี้ ผู้ข้าก็จะได้นำมาเซ่นมาไหว้ หากว่าพ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา หรือว่าสิ่งศักดิ์สิทธิ์เจ้าที่เจ้าทางเจ้ากรรมนายเวรก็ดี อยู่ ณ ภพภูมิใดก็ดี ขอให้มารับอยู่รับกิน รับฮู้รับทราบเด้อ ลูกเต้าเหล่าหลาน เอฟซีพี่น้อง ได้บริจาคเนาะ จตุปัจจัยเพื่อจะได้ซื้อผลหมากรากไม้มาถวายให้ปู่ให้ย่า อยู่ได้กินมื้อนี้ก็ขอให้มารับฮู้รับทราบเด้อ มาอยู่มากินกับลูกกับหลานกับพี่น้องกับเอฟซี ทางช่องที่มีวิถีชาวบ้านวิถีเรียบง่าย แสงทองพารวยก็ให้มาคารวะตอบแทนบุญคุณที่ปู่ย่ามีความเมตตาสงสารประทานพรโชคลาภให้เต้าเหล่าหลานก็เลยมาตามสัญญา มาตามสัจจะวาจาที่ได้บอกไว้กล่าวไว้ ข้าเองตลอดทั้งเอฟซีพี่น้องอยู่ต่างอำเภอต่างจังหวัด ขอส่งจิตส่งใจเพื่อสิมาเซ่นไหว้บูชา ขอพรขอปู่ย่าแม่แก้วก็ดี สิ่งศักดิ์สิทธิ์ที่อยู่ในสถานที่ตรงนี้ จงมารับอยู่รับกิน มารับสิ่งเซ่นไหว้เด้อปู่ย่าเอ้ย ผู้บริแบบนี้ นี่ก็อิ่มหนำสำราญแล้วก็สิลูกหลานก็ขอโชคขอลาภขอบารมีปู่ย่านั่นล่ะ โชคลาภลาวพัฒนาในมื้ออื่นวันจันทร์ที่ 30 ขอบารมีปู่ย่าจงช่วยลูกช่วยหลานช่วยพี่น้องช่วยเอฟซี ทั้งมีวิถีชาวบ้านพร้อมวิถีเรียบง่าย แสงทองพารวยก็มาหมด อันนี้เนาะ เพื่อมาขอพรจากปู่จากย่า เป็นบันดาลโชคลาภ ข้าเป็นเก่งเป็นเก่ง มารับรู้รับทราบ มาอยู่มากินเด้อปู่ย่าเอ้ย เจ้าที่เจ้าทางเจ้ากรรมนายเวรก็ดี ผู้ที่มีญาติก็ดี บ่มีญาติก็ดี ขอให้มารับทราบ มาอยู่มากิน มีเท่าใดก็กินเท่านั้นไปก่อนเนาะ ลูกหลานก็ได้บ่หลาย ได้ผู้ละเล็กละน้อย โอ้ เป็นบารมีปู่ย่าเจ้าล่ะ เป็นบันดาลโชคลาภให้เด้อ นี่จันทร์เป็นลาวพัฒนาข้ามโขง ว่าจะขอต่อ ขอโชคลาภต่อ เป็นงานเลยเมตตาสงสาร ทางคนโชคลาภนี้ เป็นบันดาล สาธุ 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 แม่แก้ว ก็ดี ศรีสุทโธ แม่ศรีปทุมมา เจ้าที่เจ้าทาง ก็ดี กรรมนายเวร ผู้บ้านผู้เมือง ผู้บ้านผู้ว่า ผู้บ้านผู้นา ก็ดี พ่อเดือน เราทั้งที่ชาวบ้าน ที่เรียบง่าย เป็นของพระรวย เอฟซี พี่น้องที่อยู่ต่างอำเภอต่างจังหวัด ก็ดี เพิ่นก็ได้มานำผลไม้หมากไม้ มาให้ปู่ให้ย่า เซ่นไหว้ปู่ย่า มื้อนี้ขอบารมีปู่ย่าจงมารับทราบรับรู้รับอยู่รับกินเด้อ พี่น้องเพิ่นก็ได้มีน้ำจิตน้ำใจ คนละเล็กละน้อย ซอยกัน ซื้อผลไม้หมากไม้ เพื่อจะมาถวาย เพิ่นได้อยู่ได้กินแล้วก็เพิ่นมอบโชคให้เพิ่นเด้อ อันนี้ก็ได้ทำตามสัจจะวาจาที่ได้บอกได้กล่าวไว้ เจ้าปู่ย่า กินน้ำสำราญแล้ว ขอโชคขอลาภต่อเด้อ ปู่เด้อย่าเอ้ย ลาวพัฒนาตามโค้งมื้ออื่น วันจันทร์ที่ 30 มิถุนายน 2568 ขอบารมี ให้ปรากฏในธูปเล่มนี้เด้อว่าซั่น โอ้ย ขอให้เห็นในธูปมงคลเล่มนี้ล่ะ ปู่ย่าสิให้ตัวใด ขอตรงๆ เด้อ ปู่ย่าเอ้ย สงสารเอฟซี พี่น้อง วิถีชาวบ้าน วิถีเรียบง่าย แสงทองพารวย กับพวกจิตความใจ มีน้ำจิตน้ำใจ มาฮอดมาถึงเพื่อสิมาขอเพิ่งบารมีปู่ย่า สาธุ ขอให้ฮู้ขอให้เห็น ขอให้เข้าตามโตตรงๆ ลาวพัฒนาข้ามโขงมื้ออื่นเด้อ ปู่ย่าเอ้ย วันจันทร์ที่ 30 ตรงจะลงอีก จะลงอีก แค่นี้หมด ได้เนาะ เออ นั่นๆๆๆ โอ้ โชคลาภเป็นลูกเป็นหลานอีกเด้อ ลูกหลานมาขอเป็นบารมีคือเก่านั่นแหละ ลาวพัฒนาข้ามโขงมื้ออื่น ปู่ย่าจะเป็นบันดาล ให้เกิดเป็นจริง ให้เป็นเจ้าตาทิพย์ เจ้าที่เจ้าทางที่อยู่ในสถานที่นี้ก็ดี เป็นเจ้าบ้าน ร้านมันให้เห็น เป็นจริง พี่น้องเอฟซี ที่อยู่ต่างอำเภอต่างจังหวัดเพิ่นก็รอคอย รอความหวังนั่นแหละ จากปู่จากย่า รอโชคลาภ เพิ่นจะได้มีอยู่มีกิน เพิ่นจะได้ซอยกัน ฝันเห็นแต่ผู้หญิงว่ะ มาเที่ยวนี้ฝันเห็นแต่ผู้หญิง ก็เห็นพระเมื่อคืน เห็นพระหลายรูปอยู่เมื่อคืนนี่ ว่าไปงานอีหยัง ผมว่าจังใด๋น้อ เก้ากับแปดบ่ มีก็สี่ 48 84 ก็ว่าน่ะ คันสิไปตามความฝันก็ว่าจั่งซั้นแหละเนาะ แต่ว่าผมว่าก็รอแต่ปู่เพิ่นสิให้นี่ล่ะ ตัวใดก็คือเอาตัวนั้นเลย บ่ต้องไปกับความฝันดอก คือความฝันมันก็ ขอต่อไปอีกจักเจ็ดงวดเนาะ ขอต่อไปอีกเจ็ดงวดบ่ เอาเจ็ดงวดเนาะ เจ็ดงวดจั่งค่อย ขอปู่ย่าอีกเจ็ดงวด จั่งสิได้มาถวาย จั่งสิได้มาเลี้ยงมาให้อยู่ให้กินใหม่เนาะ ครับ ถ้าปู่ย่ามีความเมตตาก็ซอยไป ซอยลูกซอยหลาน ซอยพี่น้อง ซอยเอฟซีเนาะ ครับ เพื่อมันจะได้มีอยู่มีกินแน่ พอได้ทุกข์ได้ยาก บ่ได้ลำบากปานใดเนาะ พอได้แก้ขัดแก้ เอาไปลุ้นตัวเลขกันเนาะ อันดับแรก เอามาเบิ่งตัวเลขนำกัน เบิ่งลุ้นซอยกัน ปู่ย่าเพิ่นสิให้อยู่มั้ง มื้ออื่นนี่สามตัวพุ้นล่ะ ลุ้นตัวแรกไปพร้อมๆ กันครับพี่น้องครับ ตัวแรก ตัวแรกน่าจะเป็นศูนย์เนาะ มาแล้ว ศูนย์ตัวแรก แรกน่าจะเป็นศูนย์ครับพี่น้องครับ เอาลุ้นตัวที่สอง ตัวที่สามเนาะ ว่าปู่กับย่าจะให้ตัวใด ครับ ตำลาวข้ามโขงวันที่ 30 มิถุนายน 2568 เด้อปู่เด้อ 2 ทุ่มครึ่ง สุกใส่สามตัวแตกเด้อปู่ เออ ก็ได้อยู่ได้กินอิ่มหนำสำราญ แม่น ให้โชคให้ลาภปีลูกปีหลาน ย่าเราใส่ว่างไง เฮาได้มาถวายเซ่นไหว้ หลากไม้เซ่นไหว้เพิ่นน่ะเนาะ ให้เพิ่นได้อยู่ได้กินแล้วล่ะ คงสิดีอกดีใจ คงสิให้โชคลาภอีกอะ สามตัวตรงๆ แล้วบัดนี้ ผู้ใด๋จับธูปเองมื้อนี้ เออ ผู้นี้จับเสี่ยงโชคเอง เพราะว่าคิดว่าสามตัวตรงๆ แล้วมื้อนี้ สามตัวแตกแล้ว สามตัวแตกเนาะ แตก ลองๆ เบิ่งก็ได้มื้ออื่นเนาะ ผิดหรือถูกก็อาศัยบารมีปู่ย่านั่นล่ะ หลังจากเพิ่นให้มาห้างวดติดเนาะ ขอเจ็ดงวด ผ่านไปสอง ขอเจ็ดงวด ผ่านไปห้างวดก็ถือว่าปู่ย่าเพิ่นมีความเมตตาอยู่ เพิ่นให้เจ็ดงวด ขอเบิ่งปู่ย่าบารมีลูกหลานก็ เขาเด้อเนาะ มาขอเพิ่งนำคือเก่าล่ะ มาขอเพิ่งผู้ฮู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์นั่นล่ะ ผู้ฮู้ผู้เห็นเลขเบอร์จะออกตัวใด ไปเบิ่งให้แน่ ลาวข้ามโขงพุ้นล่ะ ไปเบิ่งไปเหลียว ไปจับใส่ มาฮอดมาถึงปู่ย่าคือเก่าล่ะ 09 แล้วมันสิ 00 นี่ก็ซอยนำไปเบิ่งพี่น้องนี่เด้อ ปู่เอ้ย ย่าเอ้ย 09 มีธุรกิจหยังก็ให้ 09 บ่ทันออกบ่เทื่อใดเนาะ แม่น ออกแต่ 06 อาจจะ 00 มันน่ะ ซอยมาจตุปัจจัยคนละเล็กละน้อย ก็ถือว่าน้ำจิตน้ำใจ ผมมัก 008 นี่ 08 บ่ เออ มันสิแม่นบ่ เพราะว่าความฝันน่ะ ฝันเห็นพระนำล่ะ ก็สิว่าแปดน่ะ ก็เลยขึ้นมาแปดน่ะนะ คันแม่น ลุ้นตัวที่สามเนาะ ลุ้นตัวที่สาม ลุ้นตัวที่สามนำกันเนาะ บ่เป็นหยังดอกพี่น้อง ก็ได้ลงทุนหน่อย ได้ลงทุนหน่อยเนาะ บ่หลาย เป็นเลขคู่เลขเบิ้ล มันเป็นจับคู่เอา สลับไปสลับมาเอาก็บ่หลาย แม่น 007 เลขสวยเนาะ บ่ต้องซื้อหลาย 00 เท่านั้นเด้อ เลขมันมีเท่านั้น เจ็ดเป็นหนึ่งบ่ เจ็ดเป็นหนึ่ง เจ็ดก็เป็นเจ็ดนะ ไม่ได้เจ็ดเป็นหนึ่งหรอก หนึ่ง ขยายเอา โอเคครับ เดี๋ยวรอพ่อเดือนสรุปแล้วนะครับ เจ็ดเป็นหนึ่งนี่ยากอยู่ คันบ่สำคัญของเจ็ดเป็น ครับพี่น้องครับ หลังจากพ่อเดือนจุดธูป มงคลจุดธูปเสี่ยงทาย ขอปู่ศรีสุทโธแม่ย่าศรีปทุมมานะครับพี่น้อง ลานอยู่บ้านพงพด ตำบลหนองหาร อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษครับพี่น้องครับ ให้พ่อเดือนสรุปให้เอฟซีได้ฟังหน่อยครับผม เชิญพ่อเดือนครับ ครับ ขอสรุปเนาะ จุดธูปมงคล วันนี้ก็ได้มาเซ่นไหว้ปู่ย่า พ่อปู่ศรีสุทโธ ผลหมากรากไม้ ตามสัจจะวาจาที่ได้บอกได้กล่าวไว้ ก็เลยขอโชคขอลาภต่อ เจ็ดงวด เจ็ดงวดอีก แต่หลังจากเพิ่นรับประทานอาหารอิ่ม หรือว่าผลหมากรากไม้อิ่มแล้ว เพิ่นก็คงสิให้พรให้โชคลาภตอบแทนเนาะ มื้อนี้ก็ได้ตัวเลขก็คือ 007 007 ผมก็จับคู่ให้ 07 กับ 00 เนาะ มันก็มีส่ำนี้ตัวเลข ครับ หรือว่าอาจสิไปรัฐบาลไทยเฮาก็ได้เนาะ วันอังคาร ไทยก็ได้กัน แม่น พี่น้องเอฟซีเฮามัก ค่ะ ไทยก็ ลองไปไทย ไทยก่อนก็ได้ เพื่อนบ้านก็ได้เนาะ แล้วแต่มัก เพื่อนบ้านก่อนละมื้ออื่น แล้วค่อยตามไปไทย มื้ออื่นวันจันทร์นี่ ที่ 30 นี่ ได้ทุนไป เบิ่ง รัฐบาลไทยเนาะ แม่น รัฐบาลไทย สองเด้งเลย ทั้งไทยทั้งลาว เออ ทั้งไทยทั้งลาว สองเด้งเลย เอาให้พ่อเดือน ให้พรเอฟซีนะครับผม ก็ตัวเลขก็สิประมาณนี้แหละ อ่ะ ก็ขอขอบคุณ ที่นี่วิถีชาวบ้าน แล้วก็ที่เรียบง่าย แสงทองพารวย ตลอดทั้งเอฟซีพี่น้อง อยู่ต่างอำเภอต่างจังหวัดที่ติดตาม มื้อนี้ก็ได้มาซื้อผลหมากรากไม้เนาะ มาเซ่นมาไหว้ปู่ย่า พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา มาตามคำสัญญา หรือว่าสัจจะวาจาที่ได้บอกได้กล่าวไว้ ก็ขอขอบคุณเอฟซีเนาะ ทุกท่านทุกคนที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ที่มีน้ำจิตน้ำใจ ก็ได้ส่งปัจจัยมาคนละเล็กละน้อย เพื่อสิสมทบซื้อผลหมากรากไม้มาถวายปู่ถวายย่า พ่อปู่แม่ย่าศรีสุโธอยู่ตรงนี้ แม่แก้วก็ดี ขอบารมีปู่ย่าเด้อ จงนำไปเบิ่งไปเหลียวเอฟซีพี่น้อง ผู้เพิ่นที่มีน้ำจิตน้ำใจส่งมาให้เนาะ มาเพื่อซื้อผลไม้ ขอให้กลับคืนไปเป็นแสนๆ ล้านเนาะ เป็นหมื่นล้านแสนล้าน ก็ขอให้กลับคืนไป ปู่ย่าก็จงให้เพิ่นเฮ็ดหยังก็ ธุรกิจหยังก็ให้เพิ่นเจริญเจริญเด้อ ให้รุ่งเรืองรุ่งเรือง เจ็บไข้ได้ป่วยก็ขอให้ส่วงให้เซา อย่าให้มีแต่สิ่งดีๆ เนาะ เข้ามาในชีวิตในครอบครัวของเพิ่น ครับ เฮ็ดธุรกิจหยังก็ให้เจริญเจริญ รุ่งเรืองรุ่งเรือง สาธุ ขอให้ สาธุ ปังๆ หมานๆ นำกันมื้ออื่นเด้อ สาธุ เป็นลาวพัฒนาข้ามโขง ครับ ที่นี่วิถีชาวบ้านและวิถีเรียบง่าย แล้วก็แสงทองพารวยก็ต้องขอขอบคุณพ่อเดือน พ่อเดือนนะครับ พี่น้องครับ ที่มาให้แนวทางดีๆ ไปฝากเอฟซีนะครับ พี่น้องครับ และที่ขาดบ่ได้คือเอฟซีนะครับ พี่น้องครับ ทั่วโลกทั่วประเทศไทยนะครับ พี่น้องครับ ที่เข้ามากดไลค์กดแชร์กดเบิ่งกดติดตามนะครับ พี่น้องครับ ขอให้เพิ่นเฮงๆ ปังๆ เฮ็ดหยังลงไปก็ได้ เงินได้ทอง เนาะ มีเงินได้ทองเนาะ จับ มีอยู่มีกินเนาะ จกถุงซ้ายก็มีเงิน จกถุงขวาก็มีเงิน เนาะ ขอให้เพิ่นเฮงๆ ปังๆ สาธุ สาธุ สวัสดีครับ สวัสดีค่ะ นะ